달고나 스테이크를 만들어 보도록 하겠습니다, 여러분. 내가 원하는 만큼 스테이크. 오! 안녕하세요, 여러분. 요리계의 최전방 공격수 박민혁입니다. 오늘의 메뉴는 샤또브리앙을 가지고 달고나 스테이크를 만들어 보도록 하겠습니다, 여러분. 뭐야, 무슨 스테이크를 가지고 달고나 스테이크를 만들어? 이렇게 말씀하실 것 같은데 몰라, 나도 처음 만들어 보는 거예요, 여러분. 만들어 보시죠, 셰프. 자, 스테이크를 굽기 전에 오늘 소스를 만들 건데, 오늘의 스테이크 소스는 블루치즈를 넣은 블루치즈 크림 소스예요. 첫 번째, 그닥 특별하게 뭐 채소나 이런 것들이 들어가지 않아. 왜? 블루치즈가 가지고 있는 그 곰팡이의 이 쿰쿰한 그 느낌 자체가 소스에 너무나 강렬하기 때문에 굳이 뭐 너무 채소나 다른 부재료들이 너무 많지 않아도 훌륭한 스테이크를 만들 수 있다. 양파를 먼저 씁니다. 샬롯 가지고 있으면 샬롯 쓰셔도 되고, 우리가 블루치즈 먹을 때 약간 푸드 밸런스를 봐봐. 고르곤졸라 치즈 피자 먹을 때 여러분 뭐랑 먹었어? 꿀 찍어 먹었잖아요. 꿀. 단맛. 그 단맛은 어디서 오냐? 양파와 달고나. 많이 필요 없어. 얘는 조금 오늘 입자를 좀 아름답게 씁시다. 아름답게. 그냥 그어줘. 왜냐면 뭐 블렌더나 이런 거 갈 게 아니기 때문에 안에 이 채소가 사이즈가 조금 일정하면 좋을 것 같아요. 이렇게 해서 보통 찹이라고 하죠. 다져. 썰어주고, 그래도 뭔가 소스가 맛있고 달고나가 올라가더라도 그래도 고기 외에 뭔가 먹을 게 있었어요. 그래서 준비했어요. 팽이버섯. 자, 팽이버섯을 이렇게 너무 이렇게 막 부스러지는 아이들은 좀 떼시고, 이렇게 큼지막하게 이런 아이들만 좀 준비해. 많지 않아도 돼. 3-4줄기 정도. 자, 그 다음에 여러분 마늘이 좀 들어가면 좋아요. 마늘 1인분 양이면 1개면 충분한데 좀 넉넉하게 넣으려고 그래. 이 고소한 마늘 향이 좀 있었으면 좋겠어. 이렇게 해서 좀 곱게 다집시다. 오늘은 이 생 마늘의 마늘 향이 나면 안 돼. 양파는 같이 들어갈 거기 때문에 섞어놔도 돼요, 여러분. 조금 더 자극적인 게 하나 들어가야 돼. 통후추 대충 열알. 꼭 세지 마시고 또 둘레, 여섯, 여덟, 열, 둘레, 15알이네. 15알. 분명히 또 내가 열알이라고 그랬는데 이거 또 15알인데 이렇게 또 얘기하실까 봐 내가 센 거야 지금. 살짝 부셔. 사이드로 빼놓으세요. 그다음 블루치즈. 요거는 넣는 양을 뭔가 정하지 마세요. 이 블루치즈는 조금 호불호가 많이 갈려. 그래서 조금씩 넣어가면서 나만의 맛을 찾아간다. 저는 블루치즈 되게 좋아해요. 많이 넣을 거예요. 한 반 정도 넣어요. 반 정도. 이렇게 쫙 보이지, 곰팡이. 요거를 통째로 넣으면 잘 안 녹으니까 조금 잘게 쪼개놔야 돼. 이렇게 껍질을 좀 제거하면 좋은데 상관없어. 자, 여러분 스테이크를 먼저 좀 구워 보겠습니다. 스테이크는 좀 레스팅이 필요하니까 먼저 구워서 레스팅을 좀 시켜놔야 돼. 오일을 두르세요. 자, 스테이크는 핏물 한번 닦아주고. 자, 오늘은 소스가 맛있는 소스니까 골고루 들어가가지고 소스와 소고기의 이 절묘한 조합. 스테이크에 칼집을 좀 내봅시다. 이렇게 칼집을 낸 다음에 소금, 반대쪽 이렇게 살짝 연기가 스쳐 올라오면 여러분 스테이크. 이제 스테이크는 굽는 건 너무 많이 알려줬으니까 이제는 뭐 우리 공셰프 채널을 구독한다고 하면 굽는 거 외에 이런 이제 부가적인 것들을 이제 배우고, 이제 스테이크는 누가 구워도 맛있게 구울 수 있는 스킬은 우리 구단주 여러분들은 지금 다 갖고 계셔. 살짝 이렇게 들었다가 놔주는 거야. 봐봐, 기름이 없잖아 중간에. 그죠? 중간에 기름이 없으니까 이걸 이렇게 놔주는 거야. 이렇게 다시 중간에 기름 들어가라고. 그리고 30초에 한 번씩 뒤집으라 그랬죠. 이렇게. 요것도 옆으로 살짝 이렇게 해서 30초 그러면 3분. 요 정도 두께면 3분이면 충분해. 자, 이렇게 살짝 칼집 나는 걸 좀 펴줘. 안에까지 잘 바삭하게 익으라고. 얘가 이제 하나의 원이 아니라 격자 무늬가 있으니까 그 사이사이로 훨씬 더 마이야르가 더 깊이 쳐져가지고 들어가가지고 감칠맛이 훨씬 더 폭발하겠지, 스테이크가. 이렇게 이제 2분 정도가 되어질 쯤에는 나머지 1분일 때 요거 버섯을 같이 넣어줍니다. 버섯을. 자, 버섯을 넣어줘요. 자, 버섯도 한번 뒤집어주고. 자, 아이, 스테이크가 엄청 맛있어. 자, 여기에 이제 버터 2개만 좀 떨굽시다. 버터 2개만 좀 떨궈서 버섯과 스테이크가 고소하게. 보이지? 이 느낌. 이거 봐.
버블링이시잖아. 보이지? 와, 이거 봐. 딱 이 느낌으로 고기는 레스팅. 자, 이 나온 버터는 여러분 우선 불을 빼서 불 위에 올려놓은 게 아니에요. 이 상태로 지금 후추 후추가 거품 물고 죽었다. 살짝 반 튀겨지는 거야. 후추가 이제 거품이 이제 없어졌어. 그러면 이제 그때 뭐가 들어가냐? 마늘과 양파. 그 다음 불을 올려. 여기서는 조금 낮은 불로, 중불로 볶아주세요. 너무 타는 듯하게 센 불로 볶지 마시고 달달달달 볶으세요. 지금 약불이에요. 약불. 중불에서 약불로 내렸어요. 이렇게 살짝 버블링이 있을 정도로. 아직까지는 지금 마늘에 약간 좀 매운맛이 향이 지금 스쳐 지나가고 있는데 이제 고소한 맛으로 변할 때까지. 양파랑 마늘이 아직 안 익었어. 향이 고소한 맛이 살짝 올라온다. 자, 이 정도가 되면 치즈를 녹여. 그리고 농도는 뭘로 잡아? 생크림으로. 천천히 이렇게 마늘이랑 볶는 느낌으로 이렇게 천천히 굴려지면 치즈가 여러분 다 녹아요. 콤콤한 이 블루치즈 향이 미친 듯이 다가온다. 지금 막 녹았어 치즈가 70-80% 녹았어. 좀 더 녹입시다. 정민이 블루치즈 먹어봤어? 먹어본 적 없어? 블루치즈 못 드셔본 분들이 생각보다 많아. 이렇게 되면 아까 껍질을 제거하지 않았는데도 지금 껍질까지 거의 지금 녹아가고 있어. 자, 이렇게 되면 그냥 이것만 해도 지금 꾸덕꾸덕한 뭔가 소스 같지. 여기에 이제 생크림을 조금씩 넣어가면서 농도를 잡는 거야. 이렇게 한 번 너무 많이 넣으면 안 돼. 그냥 확 묽어지니까 중간중간에 이렇게 잘 섞어가면서 조금만 더 넣어볼까요? 이만큼만 해서 이거 농도는 여러분들 원하시는 농도로 잡으세요. 한번 끓었어. 그럼 이제 맛을 봐. 그러면 요거를 이거 인덕션 되는 거를 만들면 굉장히 큰 히트를 칠 텐데 이게 인덕션이 안 돼. 이런 걸 왜 안 만들어? 이거 인덕션 되게 좀 만들어 봐. 예? 이게 안 되니까 브루스타를 써야지. 브루스타. 이게 원래 젓가락으로 이렇게 해야 되잖아, 그지? 이렇게 소다를. 요 소다도 이렇게 놔야 돼. 응? 보통 이게 딱 소다를 여기다 딱 깔아놓고 젓가락으로 하나 찍어가지고 딱 넣고 끝내거든, 그지? 어이씨 뭐야? 한번 봐볼까? 설탕 녹고 있어. 그분이 온다. 근데 중요한 건 먼저 플레이팅을 하고 나서 부어야 되는데. 정민아, 이거 들고 있어. 너무 휘젓지 말고 나는 그동안 플레이팅을 좀 하고 있을게. 너 하고 있어. 벌써 녹았는데 거의 다 녹았습니다. 셰프님! 거의 다 녹았어요. 거의 다 녹았습니다. 벌써? 야, 너무 빨리 녹이면 안 돼. 조금만 기다려봐. 내가 원하는 만큼. 자, 다 붙여 우린. 스테이크 넣고, 자, 팽이버섯 사이드에 딱 넣는 거지 이렇게. 팽이버섯은 어떤 부분인지 바삭하게 익어서 진짜 맛있게 익었어. 이렇게. 이건 처빌이라는 허브거든. 처빌. 되게 향긋한 허브야. 옛날에 내가 바질 오일 만드는 거 알려줬잖아. 바질 오일. 그거를 이렇게 사이드에 뿌려. 생크림. 이렇게. 굉장히 약간 좀 요것만 봐도 약간 좀 스테이크가 뭔가 완성도가 좀 있는데 하는데 여기다가 처비를 딱 올리면 아주 아름다워진다고. 여기에 내가 지금 달고나를 부으려고 하는 거야. 고생했어. 태우지 않고 잘 살려놨어. 이 상태에서 이제 소다를 넣는 거겠지. 옆에 이제 버블링 있을 때 내 어렸을 때 기억으로는 요만큼 찍어가지고 이런 느낌이었단 말이야. 그치? 이렇게. 그치. 이거. 벌써 빼야 돼. 셰프! 야, 내가 생각했던 것보다 충격적인 비주얼이야. 굳었나? 굳었네? 굳었어. 야, 어떡하냐 이거? 달고나만 들려 이거. 달고나만 들려 이거. 너무 웃기다 이거. 맛은 어떨지? 이거 깨먹는 재미가 있네 이거. 달고나 스테이크는 깨먹는 재미다. 깨먹는 재미. 맛있어. 뭐야 이거? 너 먹어봐. 영민아. 와,
달달하는 느낌보다 스테이크 껍질을 굉장히 바삭하게 구웠다는 그런 느낌으로 딱 오다가 되게 스모키한 맛이 스모키한 맛. 그러니까 스모키하다라는 거는 스테이크를 구울 때 약간 좀 훈연, 꼭 훈연향이라기보다는 약간 좀 타면서 나는 그 마이야르 방향이 완전히 끝으로 극대화됐다. 아, 나 먹을 때도 그렇게 바삭하게 들렸어? 아, 그래? 아, 달고나랑 스테이크가 이렇게 잘 어울리는 거였어? 이게 응. 굽기 전에 어. 먹었으면 좋겠어. 아, 굽기 전에? 너무 바삭하기 전에. 이거 굽기 전에 먹으면 너무 뜨거워서 못 먹을걸? 진짜 맛있어. 진짜 맛있어. 깜짝 놀랄 맛. 여러분, 셰프